過後耶穌就講： 「上帝國个事情係像麼个？𠊎愛用麼个來比像？上帝國个事情就係像一粒細糞子，拿來種去園肚，過仔該細糞子就生起來變恁大个樹，恁多鳥做竇坐厥樹下邊。」 耶穌就還講： 「上帝國个事情，𠊎愛用麼个來還比像？上帝國个事情也係像起酵粉，還落一滴，攪搣三大包麵粉變膨起來。」 過後耶穌就還開行愛去耶路撒冷个城市。一路耶穌就緊教導，打一隻城市過一隻城市，打一隻細地方過一隻細地方。耶穌教等道个時節，有一隻人問耶穌： 「先生，得救个人一滴仔知係無？」 過後耶穌對該位个攏總人講： 「你愛合𠊎尖著來入該隻恁難落个門，就係得救个門。因為𠊎講你知，恁多人陪死愛入該隻門，但係入毋著。係講厥屋主䟘起來過仔去關該門仔，你就會坐厥門口，企等來叩門，過仔恁樣講：屋主，開門分𠊎兜儕入啊！但係該屋主就會恁樣應你：𠊎毋識你，𠊎毋知你打何哪來个人。你就會還恁樣講：𠊎兜儕識合你共下坐等來食，你也識教導在𠊎兜儕个城市个路邊。但係該屋主會對你恁樣講：𠊎毋識你，𠊎毋知你打何哪來个人。你兜儕做壞事个人，你兜儕去走打𠊎面前。該之時有好叫合有好苦仔，因為著你兜儕會看著亞伯拉罕、以撒、雅各合攏總傳上帝話个人，有坐上帝个國家邊。你兜儕也會看著恁多打東西南北个人來，共下坐等來食好事酒，坐上帝个國家邊。但係你自家就等趕走。𠊎講你知，有人最低坐世界項仔，會變最高个人坐上帝个國家。過仔有人最高坐世界項仔，會變最低个人坐上帝个國家邊。 該時節有幾下隻法利賽人來對耶穌講： 「你走打這地方，因為ヘ羅德愛殺死你。」 耶穌就應佢兜儕： 「你去合講分該條狼狗知，就係ヘ羅德。既日合天光日，𠊎趕魔鬼合醫好有病痛个人，第三日𠊎就做好仔吾生事。但係既日、天光日，也是後日，𠊎定著會還開行。因為無可能坐這位傳上帝話个人會等殺死，係講毋係耶路撒冷邊。耶路撒冷，耶路撒冷，該兜傳上帝話个人分你兜儕殺死，上帝派來个人也分你兜儕爍石牯。𠊎恁緪仔伸出吾手愛保護你兜儕，像雞嫲愛保護厥雞子坐厥翼底下，但係你兜儕都毋愛。𠊎講你知，若這城市會變恁靜，因為上帝無合你兜儕共下仔。這下你兜儕會看毋著𠊎仔，到你兜儕講𠊎：真實上帝恁祝福佢，佢就係上帝派來个人。」